ସାରାୟ ବଂଶ ହୋଇଲେ ବିନାଶ। କହିବ ସଭା ମଧ୍ୟରେ ନାରାୟଣ, ଶୁଣିବେ ପଣ୍ଡିତ ଜନ, ଶୁଣିବେ ପଣ୍ଡିତ ଜନ ନାରାୟଣ, ଶୁଣିବେ ପଣ୍ଡିତ ଜନ। ବାବୁ ଘରର ପିଲା ଛୁଆ କେତେଟା ଯେ କହିଦେବେ, ଆଉ ତାଙ୍କର ଯଦି ବଂଶ କାହାର ପରେ ଧ୍ୱଂସ ହେଇଥିଲା ଯେ କହିଦେବେ। ଆକେ କାଣା ହେଇଛି ଜାଣିଛ? ଆଗ କେଉଁ ପୁତ୍ର ଗର୍ଭୁ ଲୌହ ଜନ୍ମିଲା, ଆର ବୁଝାଇ କହିବ ହେ ଚକା ଡଲା ଯେ କେଉଁଠାରେ ଥିଲେ ରହି। ଆଗ କେଉଁ ପୁତ୍ର ଗର୍ଭୁ ଲୌହ ଜନ୍ମିଲା, ଆର ବୁଝାଇ କହିବ ହେ ଚକା ଡଲା ଯେ କେଉଁଠାରେ ଥିଲେ ରହି। ଭାବଗ୍ରାହୀ ଭାବଗ୍ରାହୀ ଗୋ ମତେ ଶାସ୍ତ୍ର ମତେ ଦେବ କହି ଗୋ, ଶାସ୍ତ୍ର ମତେ ଦେବ କହି। ତାଙ୍କର କେନ୍ ପୁତ୍ର ଗର୍ଭୁ ଲୌହା ଜନ୍ମିଥିଲା? ମା, ଲୌହ ବୋଲେ ବୁଝି ନାଇଁ ପାରିଲ? ଲୌହ ବୋଲେ ଲୁହା। ତାଙ୍କର କେନ୍ ପୁତ୍ର ଗର୍ଭୁ ଲୁହା ଜନ୍ମିଥିଲା ଯେ କହିଦେବେ, ସେ କେନ ଥିଲା ଯେ କହିଦେବେ, ତାର ନା କାଣା ଯେ କହିଦେବେ। ଏଇଟା କେନ୍ ପୁରାଣ ଥି ଅଛି, କେତେ ପୃଷ୍ଠା ଥି ଅଛି, ପତ୍ରିଆ ସତ। ବାବୁ ଗୋ, କାଇଁ ହେଲା ଗୋ? ତୁମର ଛୁଆ ପିଲା କେତେଟା, କାହାର ସାପନ ତୁମର ଯଦୁ ବଂଶ ବିନାଶ ଥିଲା ଯେ କହିବ, କେନ୍ ତୁମର ପୁଅ ଗର୍ଭୁ ଲୁହାଟା ଜନ୍ମିଥିଲା ଯେ କହିବ, ସେ କେନ ଥିଲା ଯେ କହିବ, ତାର ନାଁ କହିବ, ଏଟା କେନ୍ ପୁରାଣ ଥି আর କେତେ ପୃଷ୍ଠା ଥି ଅଛି ଯେ କହ। ବାବୁ, তোমার কেতেটা পিলা ছুয়া আর তোমার কেন পো গর্ভ লুহা জন্মিଥିଲା আর কার সাক্ষর তোমার যদু বংশ বিনাশ ହେଇଥିଲେ বলছন? ଶ୍ରୀକୃଷ୍ଣ ବଲନ୍ତି ଶୁଣ ଛଇଲା, ଯେତେଟା ଅଟନ୍ତି ମୋହର ପିଲା। ଶ୍ରୀକୃଷ୍ଣ ବଲନ୍ତି ଶୁଣ ଛଇଲା, ଯେତେଟା ଅଟନ୍ତି ମୋହର ପିଲା ଯେ ଲକ୍ଷେ ଷାଠେଟାକୁ ମୋର ଆଗ ପଣ୍ଡୁରିକ ତୀର୍ଥେ ଖେଳ ଖେଳୁଥିଲେ, ପଣ୍ଡୁରିକ ତୀର୍ଥେ ଖେଳ ଖେଳୁଥିଲେ। ମନରେ ହଇ ସତ ନାରୀ ଶ୍ୟାମେ କରି ନାରୀ ବେଶ, ଶ୍ୟାମେ କରି ନାରୀ ବେଶ, ନାରୀ ଶ୍ୟାମେ କରି ନାରୀ ବେଶ। ମୋର ଲକ୍ଷେ ଷାଠେଟା ଖାଲି ପିଲା, ଖାଲି ଲକ୍ଷେ ଷାଠେଟା। ସେ ମୋର ଲକ୍ଷେ ଷାଠେଟା କୁମର ସେଇ ପଣ୍ଡୁରୀ ଭିତରେ ଯାଇକି ଉତ୍ସତିକିରି ଖେଳୁଥିଲେ ରେ ବାବୁ। ସେ ମୋର ସାମ୍ବ ପୁଅ କିଏ ନାରୀ ବେଶ ଧରିକରି, ଟୁକେଲ ବେଶ ଧରିକରି ସେଇ ପଣ୍ଡୁରୀ ଭିତରେ ଖେଳୁଥିଲେ। ଆଗ ଏକାଲେ ଦୁର୍ବାସା ମିଳିଲେ ପୁନଃ ଦେଖି ହସି ଦେଲେ ମୋ ପୁତ୍ର ଗଣ। ଏକାଲେ ଦୁର୍ବାସା ମିଳିଲେ ପୁନଃ ଦେଖି ହସି ଦେଲେ ମୋ ପୁତ୍ର ଗଣ ଯେ ଋଷି ଅଭିଶାପ୍ୟ ଦେଲେ, ଆଗ ଶ୍ୟାମ ଗର୍ଭ ଯେଉଁ ଲୁହ ଜନମିବ, ଆଗ ଶ୍ୟାମ ଗର୍ଭ ଯେଉଁ ଲୁହ ଜନମିବ, ଯଦୁ ବଂଶ ହେବ ନାଶ ନାରୀସ। ଇଟା ଅଟେ ବ୍ରହ୍ମ ସାପ୍ୟ, ଇଟା ଅଟେ ବ୍ରହ୍ମ ସାପ୍ୟ ନାରୀସ, ଇଟା ଅଟେ ବ୍ରହ୍ମ ସାପ୍ୟ। ଯେତେବେଳେ ମୋର ପିଲାମାନେ ସେଇ ପଣ୍ଡୁରୀ ଭିତରେ ଖେଳୁଥିଲେ ରେ ବାବୁ, ସେ ମୋର ସାମ୍ବ ପୋକେ ନାରୀ ବେଶ ଧରିକି, ଟୁକେ ବେଶ ଧରିକିରି ସେହି ପଣ୍ଡୁରୀ ଭିତରେ ଖେଳୁଥିଲେ। ଏ ଟାଇମରେ କାଣା ହେଇଛେ? ଦୁର୍ବାସା ମହର୍ଷି ଋଷି ଆସିକିରି ସେ ଜାଗାରେ ପହଞ୍ଚି ଯାଇଛନ୍। ଯେତେବେଳେ ଦୁର୍ବାସା ଋଷି ଆସିକି ପହଞ୍ଚି ଯାଇଛନ୍, ଦେଖିଥିଲେ ମୋର ସାମ୍ବ ପୋକେ କାଁ ବୋଲି କହିଲେ, ଜାଣିଛୁ, ଏଟା ଗୋଟେ ଟୁକେଲଟେ କାଁ ବୋଲି। ଯେତେବେଳେ ଏଟା ଗୋଟେ ଟୁକେଲଟେ କାଁ ବୋଇଲେ, ସେନେ ମୋର ପୁଅ ମାନେ ସେଇ ଦୁର୍ବାସା ମହର୍ଷି ଋଷିକେ ଠଟା କରି ବସଲେ, ମଜା କରି ବସଲେ। ଯେତେବେଳେ ଖେଚର କରି ବସଲେ, ସେନେ ଦୁର୍ବାସା ଋଷି ଅଭିଶାପ୍ୟ ଦେଲେ। যে শ্যাম গর্ভ লোহা জন্মিবা আর তোমার এই যদুবংশ বিনাশ বলি সেনে দুর্বাসা মহর্ষি শ্রী অভিশাপ্য ଦେଇଥିଲେ। কেন পুরাণ অছে কেতে পৃষ্ঠারে অছে বলতুলি। আগ যদি অবিশ্বাস নাই রাধা মাই হরিবংশ গ্রন্থ দেখিব যাই। যদি অবিশ্বাস নাই রাধা মাই হরিবংশ গ্রন্থ দেখিব যাই যে সপ্তম খণ্ডরে পুনঃ আগ 55 পৃষ্ঠা ফাড়ি ন দেখিব। 55 পৃষ্ঠা ফাড়ি ন দেখিব। ও এঠু কলা রচন রাধা মাই ও এঠু কলা রচন ও এঠু কলা রচন রাধা মাই ও এঠু কলা রচন। যদি অবিশ্বাস লাগুছে বলে হরিবংশ গ্রন্থ সপ্তম খণ্ডকে দেখব 55 পৃষ্ঠার এইটা অছি। হেলা গাড়িকে পচরা তো হেলা না লো বহু ও মা হেলা হেলা হ্যাঁ মা কাণ হেলা মা পচরে দিও হেলা এই কাণ হেলা এটা স্টার্টিং হেলা কাণ হেলা হেলা বলিছন বাবু বলে মোর সাম্ব গর্ভরু সে লুহা জন্মিছিলা বলিছন ননিল হে লুহার কথা ফের পত্রামি হেলা বলুছন হে রাধিকা বলন্তি নন্দর বলা আর সাম্ব গর্ভু যেবে লৌহ জন্মিলা যে আর ঘষিলে তাহাকু নেই। হে রাধিকা বলন্তি নন্দর বলা আর সাম্ব গর্ভু যেবে লৌহ জন্মিলা যে আর ঘষিলে তাহাকু নেই। কেউ শিলা পরে তাহাকু ঘষিলে আগ কেউ শিলা পরে তাহাকু ঘষিলে কেতে চৌড়া অটই ভাবগ্রাহী ভাবিও এঠু লেখই ভাবিও এঠু লেখই ভাবগ্রাহী ভাবিও এঠু লেখই। তাকর সাম্ব গর্ভু সে লুহা যেন জন্মিছিলা হে লুহা কে তনে করে ঘষিছিলে ননে কেন শিলা ঘষিছিলে যে কহি দেবে সে শিল কেন প্রবর্তন থিলা যে কহি দেবে সে শিল কেতে চৌড়া থিলা যে কহি দেবে এটা কেন পুরাণ থি আছে পচরে আসত বাবু গো কা হেলা গো তোমার শ্যাম গর্ভু যেন লুহাটা জন্মিছিলা হেলা তো ঘষিছিলে নাই করি গো কেন পর্বত সে শিলটা থিলা যেন শিলটি ঘষিছিলে আর কেতে চৌড়া থিলা এটা কেন পুরাণ থি যে কহত বাবু তোমার সাম্ব গর্ভ যে লুহা জন্মিছিলা সে লুহাকে তো শিলে ঘষিছিলে যেতেবেলে লুহাকে শিলে ঘষিছিলে সে শিলটা কেন পর্বতে থিলা শিলটা কেতে চৌড়ারে থিলা বলছ। শ্রীকৃষ্ণ বলন্তি শুন সুন্দরী উত্তর কূলে অছি নীলগিরি। শ্রীকৃষ্ণ বলন্তি শুন সুন্দরী উত্তর কূলে অছি নীলগিরি সজনী রে এ বৃক্ষলতা মানে ছন্তি পুরী গো এ বৃক্ষলতা মানে ছন্তি পুরী। আগো তহিরে উত্তর কুলরে পুণ যমনিক তীর্থ গো প্রাণ ধন তহিরে উত্তর কুলরে পুণ যমনিক তীর্থ গো প্রাণ ধন আর পশ্চিম কুলরে জানো চারি কুশগিরি বেঢ়া যে অটই আগ চারি কুশগিরি বেঢ়া যে অটই লুহকে ঘষিলে পুন প্রাণ ধন হরিবংশরে প্রমাণ হরিবংশরে প্রমাণ প্রাণ ধন ও এঠু কলার শোন। যেন উত্তর কূলে যে নীলগিরি পর্বত অছে রে বাবু, সে নীলগিরি পর্বতে সে শিলটা থিলা। চার কোষ চৌড়ারে সে সিলটা থিলা সে সিলে করি মোর সাম্ব পুଅ গর্ভ যে লুহা জন্মিଥିଲା সে সিলে କରି ঘষিଥିଲେ। এটা হরিবংশরে প্রমাণ আছে। হেলা কান্দিকে পচরা হেলা না লো বহু ও ইহাদে হেলা হেলা বলুছ। হ্যাঁ হেলা বলুছ। বলো। মা চার কোষ চৌড়া থিলা সে সিল সে সিল নেকরি সে লোহাকে ঘষিଥିଲେ বলুছ। বলো। হে ঘষবার কথাটে ফের পত্রামি হে লোহার কথা ফের পত্রামি। বলো। হে রাধিকা বলন্তি হে পিতবাস আর ঘষি ঘষি লৌহ করিলে শেষ যে অঙ্গুলি কথিলা পুন। হে রাধিকা বলন্তি হে পিতবাস আর ঘষি ঘষি লৌহ করিলে শেষ যে অঙ্গুলি কতিলা পুণ। সে লৌহকে পুଣି জলে পকাইলে আগ সে লৌহকে পুଣି জলে পকাইলে বিন ভোগিଥିଲା পুণ নারায়ণ বিন ভোগিଥିଲା পুণ বিন ভোগিଥିଲା পুণ নারায়ণ বিন ভোগিଥିଲା পুণ। ঘষলে ঘষলে সে লুহাকে যে অঙ্গলে বলি গলা অগলি গলা যে কানা কলে নেলে আর পানকে ফেকি দেলে পানকে ফেকি দেলে যে সে লুহাকে মাছ গিলি দেলা মা মাছটা খাই দেলা। আগে কানা হেছে জানিছ সে লোহাকু পুଣି কে পাইলা আর কে সর গোটি তিয়ার কলা যে তাহা কহি দেব মতে। আগু সে লোহাকু পুଣି কে পাইলা আর কে সর গোটি তিয়ার কলা যে তাহা কহি দেব মতে। দিন বন্ধু গো বাবু লয়ে ঠুলে কই গীতে গো ওয়ে ঠুলে কই গীতে। से लोहा के जन माछ गिली देला से माछ तो पानी भीतर रहला पानी से माछ मरी गला कि से माछ के नालो नने पानी से माछ मरी गला कि से माछ के पाइथिला जे कहि देबे माछ र पेट भीतर लोहा के बाहर करथिला जे कहि देबे ननिलो are sir के तैयार करथिला जे कहि देबे। এটা কেন পুরাণ থি আছে পচরে আসত बाबू गो का हेला गो আগো से लुआ के तो घसले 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 और उंगले ओगली जैथिला गो जे नै कुल समुद्र ती फिकी देथिले जे से लुआ के माछ खे से माछटा मरी गला कि से माछ के पाइथिला बोलछो। श्री कृष्ण बोलन्ति सुन सुंदरी दिने কৈবর্ত মিন কো ধরি। श्री कृष्ण बोलन्ति सुन सुंदरी दिने কৈবর্ত মিন কো ধরি যে যারা সবর কো দেলা সন্তোষ হইণ সে যারা সবর আগ সন্তোষ হইণ সে যারা সবর মাছকু যাই কাটিলা যে ছইলা লুহা গটিয়ে পাইলা লুহা গটিয়ে পাইলা যে ছইলা লুহা গটিয়ে পাইলা। দিনে কৈবর্ত ধীবর কানে কোলারে বাবু সকালু জাল ধরিকি সমুদ্রকে মাছ মারি গলা। যেতেবেলে সমুদ্রকে মাছ মারি গলা যেতেবেলে সমুদ্রে জালটা পকাই দেলা সেই কৈবর্ত ধীবর জালে আসিকি সে মাছ আসিকি লাগি গলা। যেতেবেলে সে মাছ আসিকি লাগি গলা কৈবর্ত কানে কোলা সে মাছকে ঘর কে আনলা আর সে মাছ কাহাকে দেইছিলা জানিছু যারা সবর কে দেইছিলা। যেতেবেলে যারা সবর কে দেলা যারা সবর উৎস থেকে ঘর কে নেলা আর সে মাছকে ঘরে কাটলা। যেতেবেলে ঘরে নেকি কাটলা সে মাছর পেট ভিতর সে যারা সবর গুটে লুহাটি পাইছিলা। আগো তই সে সবর তুরিতে গলা কুমারঙ্ক হাতে সে লুহা দেলা। তই সে সবর তুরিতে গলা কুমারঙ্ক হাতে সে লুহা দেলা যে Kumar গড়িলা সর আগ তিনি কাহানি করি সরকে তিয়ারি আগ তিনি কাহানি করি সরকে তিয়ারি দেলা সবর হস্তর নারী বর দেখ হরি বংশ ঠার দেখ হরি বংশ ঠার নারী বর অএক জড়ই কর। যেতেবেলে কৈবর্ত ধিবর যারা সবরকে দেলা যারা সবর উৎসতে কি ঘরে নিকলে সে মাছকে কাটলা সে মাছর পে ভেতর সে যারা সবর গুটে লুহাটে পাইছিল সে লুহা কেনেলা আর যারা সবর কাহকে দেथिला জানিছো কুমার কে देथिला। कुमार वाला बुझे नहीं पालु तुई कुमार वाला लुहुरा के कुमार वाला जेतेबेले लुहुरा के देला लुहुरा तीन कानी करी शर्ट तैयार कोला तीन कानी करी शर्ट तैयार कोला से सर আনি ফের যারা সবর কে দেथिला এটা হরিবংশরে প্রমাণ আছে। হেলা গাড়ি কে পচরা তো হেলা না লো বহু মা ইহাতে হেলা হেলা বলছ। মা বাবু বলে সে মাছ কে কৈবর্ত ধিবর পালা বলে মাছ কে কৈবর্ত ধিবর পালা যে আল্লাহর যারা সবর কে দেলা বলে যারা সবর উস থেকে মাছ কে ঘর কে নেলা বলে মাছ কে কাটলা যে তার পেট ভিতর গুটে লোহাটি পাইলা বলে যে সে লোহা নেকরি কুমার কে দেলা বলে মা কুমার বলে লুহরা বলে সে দাদু আপনা শুন যে সে কুমার তিন কানে করি সর তৈয়ার কলা বলে আর সে সর আনিকরি যারা সবর কে ফের দেলা বলে হে যারা সবরর পূর্ব জন্মর কথা বচরামে হেলা বলুছ ভাবর ভোলা চকা ডলা ভাবর ভোলা চকা ডলা হে মুন্দর ধরা কানহু নন্দর বলা মু দরিদ্র দাতা কেন মাগুଅছি মু দরিদ্র দাতা কেন মাগুଅছি দিয় জ্ঞান ঘরর চাবি মালা। ভাবর ভোলা চকা ডলা মন্দর ধরা কানু নন্দর বলা। যারা পূর্ব জন্ম কহ বাপ ধন যারা পূর্ব জন্ম কহ বাপ ধন শুনিবাকে তোমর ইচ্ছা হেলা। ভাবর ভোলা চকা ডলা মন্দর ধরা কানু নন্দর বলা। যারা সবর পূর্ব জন্মরে কে থিলা যে কহি দেবে তারা না কানা থিলা যে কহি দেবে সে যারা সবর কেড়ে বড় বীর সে যারা সবর কেড়ে বড় বীর কি পাই তার হাতে তোর মৃত্যু হেলা। ভাবর ভোলা চকা ডলা মন্দর ধরা কানু নন্দর বলা। সে যারা সবর কেড়ে বড় বীর থিলা সে কেড়ে বড় যোদ্ধা থিলা যে সে যারা সবরর হাতে হি বাবুর মৃত্যুটা হইছে যে কি কৃষ্ণ ভগবান ননি সে যারা সবরর হাতে হি বাবুর মৃত্যু হইছে কেড়ে বড় বীর থিলা যে কহি দেবে তার বাপা কে থিলা যে তার না কহি দেবে। পুরাণ প্রমাণ দিয় বাপ ধন পুরাণ প্রমাণ দিয় বাপ ধন অধম এঠু লেখি দেলা। ভাবর ভোলা চকা ডলা। কেন পুরার্থী আছে পচরিয়া সত বাবু গো काय ହେଲା গো? সে যারা সবার পূর্ব জন্মের কথা কহব গো সে যারা সবার পূর্ব জন্মে কে থিলা তার না কেনা তার বাপা কে তার বাপা না কেনা আর তোমা তো ভগবান গো সে কেড়ে বড় বীর যে তমকে মারি পারছে যে কহব এটা কে পুরা থিও যে টিকে কহত এটা খটা পুরাণ তোর বুয়া পুরা গাড় বাবু যারা পূর্ব জন্মর কথা কহ বলছন যারা পূর্ব জন্মরে কাহার পুଅ ହେଇଥିଲା তার বাপা কে তার বাপা না কানা বলছন আর সে কেড়ে যুদ্ধা যে আজ তার হাতে তোমার জীবনটা দিলা ভগবান কে সে মারি মারি পারি পাইছে যারা পূর্ব জন্মর কথা মতে পচারিছন কহিদেমা হয় আগ বালির নন্দন অঙ্গদ যে পুন লঙ্কাপুর গলা ধন বালির নন্দন অঙ্গদ যে পুন লঙ্কাপুর গলা ধন রাবণর দর্প দলি বালি সুত আগ রাবণর দর্প দলি বালি সুত চাল মকুট ধরিণ সজনীরে মিলিলা মরি স্থান মিলিলা মরি স্থান সজনীরে মিলিলা মরি স্থান। আগ দেখি করি আমি আনন্দ ঘেনু বড় মাগ বালি সুত বইনু দেখি করি আমি আনন্দ ঘেনু বড় মাগ বালি সুত বইনু তাসিনু হেলা মৌন সজনী রে তাকে যাচি বড় দেলু পুণ যাচি বড় দেলু পুণ। সখা বালির পুଅ হচ্ছে অঙ্গদ রে বাবু বালির পুଅ হচ্ছে অঙ্গদ দিন অঙ্গদ কানা কলা লঙ্কা গর্জে কৃষ্ণ লঙ্কাকে ধ্বংস করে দেলা যেতেবেলে লঙ্কা গর্জে কৃষ্ণ লঙ্কাকে ধ্বংস করি রাবণর চাল মকুর ধরি ক্রিয়ামণিকে পলে আইলা যেতেবেলে রাবণর চাল মকুর ধরি ক্রিয়ামণিকে পলে আইলা আমি অঙ্গদকে দেখি করি খুশি হয়ে গলু যেতেবেলে অঙ্গদকে দেখি খুশি হয়ে গলু অঙ্গদ কে মুই বইলি বাবু রে অঙ্গদ আজি মোর বহুত উপকার কামতে তুই করিছু তুই কা বর মাগুছু মা তোতে মুই দেমি বইলি সেনে মতে অঙ্গদ কিছু বর মাগি নেই অঙ্গদ মোহনিকি রহিগলা অঙ্গদ কে মুই যাচি করি বর দেথিনি কা বর দেছিল আগো তোর পিতা কুম কলি বিনাশ পিতৃণ কুম্ভ সুজীব সত্য তোর পিতা কুম কলি বিনাশ পিতৃণ তুম্ব সুজীব সত্য যে দ্বাপর শেষ কালরে আগ মুই রহিতিমি শিয়ালি লতারে আগ মুই রহিতিমি শিয়ালি লতারে তিসর মারিবু সেঠারে বালি সুত যারা সব রহে ভূত যারা সব রহে ভূত বালি সুত যারা সব রহে ভূত। সেনে অঙ্গদকে যাচি করি বর দেইছিলি রে বাবু অঙ্গদকে আমি কাঁ বর দেইছিলি জানিছু বাবুরে অঙ্গদ মুই ত্রেতুয়া যুগে রামচন্দ্র হইছিলি তোর বাপা ত্রেতুয়া যুগে বালি হইছিলা তোর না ত্রেতুয়া যুগে অঙ্গদ থিলা তোর বাপাকে ত্রেতুয়া যুগে আমি লুকি করি মারিছিলি আর সে ত্রেতুয়া যুগে আমি তোতে কহিছিলি যে ত্রেতুয়া যুগে তোর বাপা লুনটা তুই ছুটি নেই পারু মুই দ্বাপর যুগে কৃষ্ণ অবতার নে করে দেব কি গর্ভে জন্ম হেমি আর তুই দ্বাপর যুগে বিশ্ববসু সবর হে করি জন্ম হেব আর দ্বাপর যুগর শেষর টাইমকে মুই শিয়ালি লগা তলে শুইতিমি সে জায়গারে তোর বাপার লুনটা তুই ছুটি পারবা। আচ্ছা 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 সেনে হি মতে তুই মারু বলি কি অঙ্গদকে সে বর দেছিলি কেন পুরাণে অছে বলথুলি আগ যদি অবিশ্বাস নাই রাধামাই বিরাট পর্বকু দেখিব যাই যদি অবিশ্বাস নাই রাধামাই বিরাট পর্বকু দেখিব যাই যে অবিশ্বাস থিরে দেখো সজনী রে। লেখইও এঠু মূর্খ গো লেখইও এঠু মূর্খ। যদি অবিশ্বাস লাগুছে বেলে বিরাট পর্বকে দেখব যার পূর্ব জন্মর কথা সবু अछि হেলা কে টিকে পচরা তো হেলা না গো বহু ও ইহাতে হেলা হেলা হ্যাঁ মা বাবু কে তো যারা সবর সর মারি দেলা নালো ননি যেতবেলে তাকর যদুবংশ লোকে সমস্তে মরি গলে জై করি কেন জঙ্গলে মরিথিলে হে জঙ্গলর কথা ফের পচরামি হেলা বলছ আর বাবু ভাবিছ হে করি জখা পাগল হেগরি কেন জঙ্গল কে পলেথিলে হে জঙ্গলর কথা ডুগরি মনে আছে জঙ্গল নি হেলা বলছন কয়লা জগত হরি কুঞ্জ বিহারি কথাতে কহ খুলি আর কেউ বড় রে যাদব মলে মতে কহে বকুলা কুলি জগত হরি কুঞ্জ বিহারি কথাতে কহ খুলি কেউ বড় রে যাদব মলে মতে কহে বকুলা কুলি আর ঘর বিপদ হেলা মাধব মনে পাইল খেদ বীরস মনে গলকের বনে মা কইতি সমাদ আর বীরস মনে গলকের বনে কইতি সমাদ। লোকে সমস্তে মরি গলে যাই করি কেন জঙ্গল মরিথিলে জঙ্গলর না কহি দেবে আর ঘরে জনে মরি গলে কেনতা লাগুছে ঘরটা কেনতা লাগি যাছিল ননি ও বাবু ঘরর সবংশ সমস্তে মরি গলে বাবু কে কেনতা লাগিথিবা সত কথা লো বাবু ভাবিছে হেকরে জখা পাগল হেকরে কেন জঙ্গল কে পলিথিলে সে জঙ্গলর না কহি দেবে আর কেউ বৃক্ষর মূলে গো বাবু তুমি কলসয়ন কেতে সময়ে যারা সবর গোসর কলা সন্তান। কেউ বৃক্ষর মূলে গো বাবু তমে কলসয়ন কেতে সময়ে যারা সবর মাসর কলা সন্ধান আর কেতে সময়ে যারা সবর গোসর কলা সন্ধান। যেতেবেলে জঙ্গল কে পলাই যাইଥିଲେ যাই করি কেন গছ তলে শুইଥିଲେ গছর না কহি দেবে না কি বহু যে কহব কেন দিগার কে মুড় করি করে শুইଥିଲେ যে কহি দেবে কেন দিগারু পবন মারুথলা যে কহি দেবে যেতেবেলে যারা সবর সর মারলা কেতে সময় হেথিলা যে কহি দেবে কা দিনা সর মারিথিলা যে কহি দেবে আর সেতি কি বেলে তমরি করে চক্র থিলা কি নাই আর সেতি কি বেলে তমরি করে চক্র থিলা কি নাই আর এঠু বলে পুরাণ মধ্যে গো মতে বুঝাই আর এঠু বলে পুরাণ মধ্যে মা মতে বুঝাই। কৃষ্ণঙ্কর পাখে তো জানিছ সদাবেলে চক্র থিসি ননি যেতেবেলে যারা সবর সর মালা বাবুর পাখে চক্র থিলা কি না থাই যদি বি বাবুর পাখে চক্র থিতা সে যারা সবর বি উড়ি যাইথিতা সত কথা চক্র কাহি যাইথিলা সে চক্র কেন থিলা। যে বাবুকে সর বাজি দেলা আইটা কেন পুরাণ থি আছে পত্রে আসত মা চক্র থিসি বলি বাবু গো काय हला गो তোমার যদু বংশ গো কেন জঙ্গল কে যাই করি মরিଥିଲେ যে কহব তুমি বেবি ছই করি তুমি কেন জঙ্গল কে যাইଥିଲା যে কহব কে গস্তলা শুইଥିଲା যে কহব করলা কি সেহা কি মহুল কি চার্জ কে গতলা শুইଥିଲା যে কহব কেন আর কে মূল করছিল আর কেন পবনটা বহুতলা যে কহব যেতে বেলা যারা সব তোকে সর মারলা কেতে সমিয়া হেতলা যে কহব কে তীরে মারিଥିଲା যে কহব কেন পালে পেতলা যে কহব যেতে বেলা যারা সব তোকে সর মারলা তোর পাখে চক্রটা থিলা কি নাই যে কহব যদি চক্র থিলা তো গো সে যারা সবর বি উড়ি দিছিলা গো কাহি যেইছিলা যে কহব চক্র কিন থিলা যে কহব এটা কেন পুরাণ থি আছে যে কহ হে জঙ্গলে কারা ঘন্টা থিলা ভাই কা হেলা যে কেতে সমিয়া 12 কি 1 কি 2 বজে আগো यार सुनो गो मामू बुढ़ा बुढ़ी मने कोबार कर गला कान देख সঞ্জা নিছ যদি ভোগ লাগলা বলে 12 বয়লা বলবে জানছন গো হ্যাঁ তা তোমার ভিতর গুটে সমিয়া থিবা কেতে বলে মারিয়া জানিতিবা তুমি বলে জঙ্গল ভিতরে ঘন্টা থিসি গে কা হেলা জঙ্গল ভিতরে ঘন্টা থিলা যে দেখি যে আমি এতকি টাইম কি যারা সবর মতে সর মার থিলা বলি কহিন 12 কি 1 কি 2 কি 14 কথা শুনতো ইমান কানা কথা শুন গো কানা শুনে কেতে বলে সর মারিলা যে কহ চুপচাপ জানিছ তো করলে চুপচাপ ইনে বলো যেটা পতরা হইছে কহ 12টা হলে নি মান জঙ্গল ভিতরে ঘন্টা থিলা কে কা হেলা ঘন্টা থিলা হ্যাঁ যুদ্ধ কে আইথু রে বিলা অস্ত্র লেপি গলা বলে নেই পারে হেলে পলা অস্ত্র গলে বুথবার বড়সি বাবু তোমার যদু বংশ কেন জঙ্গলে কি মরিছিলে আর তুমি বাইবিছ কি কেন জঙ্গলকে পলাইছিল ওই হ্যাঁ শোনো খবর কহ পাগল কাহে কৃষ্ণ বলন্তি শুন সঙ্গাত জ্যেষ্ঠ মাস মাই অতে প্রত্যক্ষ শ্রীকৃষ্ণ বলন্তি শুন সঙ্গাত জ্যেষ্ঠ মাস মাই অতে প্রত্যক্ষ যে পূর্ণিমা দিন টই আউ সান যুগ আগো নারী বড় আগো আউ সান যুগ আগো নারী বড় সৌরি বার টই সোনাগুড়ি ককুয়াকে গলু মারি ককুয়াকে গলু মারি সোনাগুড়ি ককুয়াকে গলু মারি। কেন জঙ্গলে তোমার যদুবংশ বিনাশ ছিলে বলছিলে আগো শান্তরা বনরে গোপেণ ধন সাত যদুবংশ হেলে নিধন শান্তরা বনরে গোপেণ ধন সাত যদুবংশ হেলে নিধন যে কাদম্বরী রস খাই আপনা মধ্যরে হଣାহুଣି হই আগো আপনা মধ্যরে হଣାহুଣି হই সমস্তে মরিলে তহি সোনাগুড়ি সমস্তে মরিলে তহি সমস্তে মরিলে তহি সোনাগুড়ি সমস্তে মরিলে তহি। সখা যেতেবেলে শান্ত রাবণকে পরে গলু রে বাবু সেই শান্ত রাবণে কাদম্বরী রস খাই করি তাকর তাকর হଣାহଣି ହେଇ କରି মোর যদুবংশ বিনাশ ହେଇଥିଲେ। আগ সর্বশেষে যে পদুন্ন আসিলা চক্রে ছেদিলি তা শির সর্বশেষে যে পদুন্ন আসিলা চক্রে ছেদিলি তা শির সে বন তেদিন অন্য বন গলি আগ সে বন তেদিন অন্য বন গলি চক্র নহিলা মোর কর নারী বর গলা বয়ে কুণ্ঠ পুর গলা বয়ে কুণ্ঠ পুর নারী বর গলা বয়ে কুণ্ঠ পুর। সর্বশেষে পদন্ন আসলা রে বাবু যেতেবেলে সর্বশেষে পদন্ন আসলা পদন্নকে মোর চক্রে তার মূর্তি ছেদি দেলি। যেতেবেলে পদ্মর মুড়কে মোর চক্ষে ছেদি দেনি চক্রটা মোর হাতিয়ার নেই আসলা। সে টাইমে তোমার হাতে চক্র থিলা কিনি বলুথুলে। যেতেবেলে পদ্মর মুড়কে মোর চক্ষে ছেদি দেনি চক্রটা মোর নিকে নে আসিকি কাহি কে পলালা চক্র বলা আজি মি মনুষ মারি দেনি বলা সে চক্র মোর নিকে নে আসিকি চক্রটা বৈকুণ্ঠপুর পলে গলা। সে টাইমে মোর হাতে আর চক্র নে থাইন। তুমি বাই বিচ্ছয় কি কেন জঙ্গল কে পলে থিল বলথুলে। আগো সুরেশ বনরে গোপ্রাণ ধন শিয়ালি লতারে কলি শয়ন সুরেশ বনরে গোপ্রাণ ধন শিয়ালি লতারে কলি শয়ন মুই পূর্ব আড়ে মুন্ড কলি দক্ষিণ দিগরু পবন বহিলা আগো দক্ষিণ দিগরু পবন বহিলা মুই চিন্তারে হেলি মুই গাড়ি সুরু বালি চিন্তারে হেলি মুই ঘাড়ি চিন্তারে হেলি মুই ঘাড়ি সুরু বালি চিন্তারে হেলি মুই ঘাড়ি। যেতেবেলে মোর যদুবংশকে আমি বিনাশ করি মারি দেনি রে বাবু যেতেবেলে মোর মনটা বিচ্ছু হয়ে গলা সেই শান্তরা বনকে আমি ছাড়ি করি সুরেশ বনকে পলে গনি আর সেই সুরেশ বনে শিয়ালিলা তলে মোর বামগড়কে ছন্দি কিনি মুই শুইথে কেন দিক ফলে মোর করিছিল কেন দিক ফলু পবন বহুথুলা বুড়ুছন পূর্ব দিক ফলে মোর মোর করছিলি দক্ষিণ দিক ফলে পবন বহুথুলা সেই সুরেশ বনে আমি সেরে তলে শুই করি মোর বামগড়কে ছন্দি করি মোর যদু বংশর কথা মোর মনে মনে খালি আমি চিন্তা করুছি। গাঁরে যদি জনে মরি গলে গাঁটা কেনতা লাগছি বাবু গাঁরে যদি জনে মরি গলে গাঁটা সুইনসাইন লাগি যাচ্ছে যদি মোর যদু বংশকে আমি বিনাশ করি মারি দেনি মোর মনটা কেনতা লাগুথবা চালি বুলি পার যাবে টিকে মেহসুস হেবা মরি গলা লাগে সমান পড়িলে কে সুর বড় পাগল হয়ে ঝুরে সেই সুরেশ বন আমি সে শিয়ালি দাদা শুই করে চিন্তা খালি করতে আজি মোর যদু বংশকে আমি বিনাশ করি মারি দেনি বলি খালি সদা বেলে চিন্তা করুथे কেতে টাইম রে যারা সবতমকে সর মারি উঠিলা বলতে কাঁ দিনে সর মারিଥିଲା যারা সর বলথুলি আগো রাত্র চারি দণ্ড রহিলা বাকি সে কালে সবর মিলিলা আসি রাত্র চারি দণ্ড রহিলা বাকি সে কালে সবর মিলিলা আসি যে মৃগ প্রায় ভাবি মতে আগো পিরিকা ধনুরে নারজ পুরাই আগো পিরিকা ধনুরে নারজ পুরাই বিন্ধিলা অতি তুরিতে সজনীরে বাজিলা মো পাদ গতে বাজিলা মো পাদ গতে সজনীরে বাজিলা মো পাদ গতে। রাত্র চারিদণ্ড বাকি অছে রে বাবু এই টাইমে কানা হইছে সেই সুরেশ বন্যে সে যারা পৌঁছি আইছে দেখি দেলা আমি শিয়ালির তাদের শুইছে মোর বামগড়কে ছন্দি করি মোর পাতকে মোর হলৌথে এরা যারা দেখি করি মতে কাঁ বলুছে এটা মৃগ পটে শুইছে তার কানকে হলৌছে বলুছে মোর পাতকে মোর হলৌথে যে এরা মৃগ তার কানকে হলৌছে বয়লা আর সেই সুরেশ বন্যে মতে সর প্রহার করিছিলা যেদিনে যারা সবার মতে সর মারিছিলা সে দিনটা রবিবার দিন থিলা রবিবার দিনে মতে যারা সবার সর মারিছিলা কেন পাদে সে সরটা বাজিছিলা বলথুলি শুনুছ মোর কেন পাদে সরটা বাজিছিলা আগো বাম পাদ যে কনিষ্ঠ অঙ্গুলি সর জুন লাগে নব ছৈলি বাম পাদ যে কনিষ্ঠ অঙ্গুলি সর জুন লাগে নব ছৈলি নিদ্রা ভাঙ্গি গলা মোর আগো যারা সবরকে আদেশ বিহিলি আগো যারা সবরকে আদেশ বিহিলি যাও তু হস্তিনাপুর সবরে আনিব পণ্ডু কুমর আনিব পণ্ডু কুমর রে সবর আনিব পণ্ডু কুমর। Thank you. বাবু বাম পাদর কনিষ্ঠ আঙ্গুলির সে সোটটা বাজিছিলা যেতেবেলে বাম পাদর কনিষ্ঠ আঙ্গুলির সে সোটটা বাজিগলা মোর নিদ্রা ছাড়িগলা ঝুমরা ছাড়িগলা দেখিদেলি যারা ঠিয়া হইছে যারা তুমি বইলি বাবুরে যারা যাহা তো হেলানো ইনে লেন কর তুই হস্তিনাপুর যা পঞ্চু পাণ্ডব মোর সখা অর্জুনকে ডাকি আনবো বইলি যদি মোর সখা অর্জুনকে ডাকিবু বলে ই কথা নি কহবু মুই মারিছে বলে তুই নি কহবু যদি মুই মারিছে বলবু মোর সখা অর্জুন তো ছাড়েনি হেনে মারি দেবা তোতে হেনে মারি দেবা তুই খালি বলবু তোমার সখা কৃষ্ণ বিপদরে পড়ছন টিকে দেখি আবু বলি তুই বুঝে করি আনবু বলি করি মুই যারাকে বুঝে করি তাকে পঠাই দিবি আগো সে কালে আসিলে বীর অর্জুন ধনু ভুলে কোলা কলি হরণ সে কালে আসিলে বীর অর্জুন ধনু ভুলে কোলা কলি হরণ পরাণ ছাড়িলা মোর অর্জুন বীর যে মুখাগ্নি দিলে আগ অর্জুন বীর যে মুখাগ্নি দিলে দেখো হরি বংশ ঠার রাধা মাই ও এঠু জড়ই কর ও এঠু জড়ই কর রাধা মাই ও এঠু জড়ই কর। যেতেবেলে মোর সখা অর্জুন আসলে রে বাবু অর্জুন কে আমি বলি দেখো সখা আজ আমি বিপদরে পড়ি যাইছে এই বিপদ তুমি মতে উদ্ধার করো সখা বলি পাদে যেন সটটা গড়ি যাইছে ঈশ্বরকে টিকে কাঢ়ি দিও সখা বলি সেনে মতে অর্জুন কাঁ বলে জানিছু নাই নাই সখা মুই যেতেবেলে ঘরু বাহারলি মোর বড় ভাই যুধিষ্ঠির মনা করছন তমকু ছিবার লাগি যদি তোর সখা কৃষ্ণর কে ছিবু বলে রে বাবু তোর কলা সবু নেই বলে মতে মনা করছন তমকু কদাপি নি সে সখা বলি সেনে আমি অর্জুনকে কটু কথা কহিছিলি দেখো সখা তোমার কেন বিপদ টাইম কে আমি তমকু সাহায্য নি করি তোমার কা কাম নি করি তোমার মহাভারত যুদ্ধে আমি তোমার রথে আমি সারথি হইছিলি হলিয়া হইছিলি কিন্তু আজ আমি বিপদরে পড়িছে এই বিপদ তুমি মতে উদ্ধার নি করো কে সখা বলি যদি ঈশ্বরটা যদি কাঢ়ি নেই দউছ হে তোমার ধনুষরে টিকে ছি হেলে দিও হো সেনু যেতেবেলে অর্জুন তাকর ধনুষরে ছি দেলে রে বাবু সেনে আমি অর্জুনর কলা নেই সে জায়গারে আমি মরি যাইছে পহেলা মতে মুখাগ্নি অর্জুন লগে ছিলে এটা হরিবংশরে প্রমাণ আছে হেলা গাড়িকে পচরা তো না লো বগু ও ইহা দে হেলা হেলা হ্যাঁ কারা হেলা মা বাবু বলে কাদমরি রস পিলে আর মোর যদুবংশ লোকে তাকর তাকর হনা কটা বছা হেকরি মলে শান্তরা বনা বলে মোটি কুকুরা লাগলা লাগে হেবে যে নি মরবে হেলা আর মুই ব্যাবিছ হেকরি জখা পাগল হেকরি সুরেশ বন কে পলাইथिली বলুছন পাইলা ননি ও হেলা বলুছন হ্যাঁ। এ মোলা বেলার কথা ফের পত্রামি কেতে ছুয়া গুটে কে গুলগুলা করছল হেলা বলুছন পাইলা তোমার মৃত্যু সময়ের কথা তোমার মৃত্যু সময়ের কথা গো কানু নন্দর বেটা গো কানু নন্দর বেটা মতে বুঝাইব সে কথাটা মতে বুঝাইব সে কথাটা গো কানু নন্দর বেটা গো কানু নন্দর বেটা। কেউ পরি তমকু নেলে কিয়ে কিয়ে বুহিଥିଲେ মা কিয়ে কিয়ে বুহিଥିଲେ কেউ পরি তমকু নেলে কিয়ে কিয়ে বুহিଥିଲେ গো কিয়ে কিয়ে বুহিଥିଲେ মতে কহব তাঙ্কর নাটা আগো পিলা শুনু তো মতে কহব তাঙ্কর নাটা গো কানু নন্দর বেটা গো কানু নন্দর বেটা। ଯେତେବେଳେ ବାବୁ ମରିଗଲେ ତାହାକୁ କାଥି ନେଇଥିଲେ କାଥି? ଘିସ୍ତେଲ ନେଇଥିଲେ କି କେନ୍ ଖଟା ନେଇଥିଲେ? ଆମ୍ବୁଲାନ୍ସ ଗାଡ଼ି। ଯଦି ବି ଖଟା ନେଲେ କାଇଁ କାଠରେ ସେ ଖଟ ତିଆରି ହେଇଥିଲା ଯେ ସେ କାଠର ନାଁ କହିଦେବେ। କହିଲ। ବାବୁକେ ଯେତେବେଳେ ବୁହି କରି ନେଲେ କେ କେ ବୁହି କରି ନେଇଥିଲେ ସେମାନଙ୍କର ନାଁ ମାନେ କହିଦେବେ। ଏ କେଉଁ ନଦୀ ପରେ ନେଇ ତାଙ୍କୁ ରଖିଲେ ମା ଧଇ ଗୋ ତାଙ୍କୁ ରଖିଲେ ମା ଧଇ। କେଉଁ ନଦୀ ପରେ ନେଇ ତାଙ୍କୁ ରଖିଲେ ମା ଧଇ ଗୋ ତାଙ୍କୁ ରଖିଲେ ମା ଧଇ। କେଉଁ କାଠ ଜାଳିଲେ ପିଣ୍ଡଟା ଆଗ ପିଲା କହିବ ଦେଖ। କେଉଁ କାଠ ଜାଳିଲେ ପିଣ୍ଡଟା ଗୋ କାନୁ ନନ୍ଦର ବେଟା ଗୋ କାନୁ ନନ୍ଦର ବେଟା। ନାଲୋ ନାନେ ଯେତେବେଳେ ବାବୁକେ ବୁହି କରି ନେଲେ ନାଇଁ କରିକେ ନଦୀ ରଖିଥିଲେ ସେ ନଦୀର ନାଁ କହିଦେବେ। କା କାଠ ବାବୁର ପିଣ୍ଡକେ ପୁଡ଼େଇଥିଲେ ଯେ ସେ କାଠର ନାଁ କହିଦେବେ। କହିଲ। ଏ ପିଣ୍ଡ ପୁଡ଼ିଲା କି ନାହିଁ ହେ ପ୍ରଭୁ ନୀଳ ମାଧଇ ଗୋ ହେ ପ୍ରଭୁ ନୀଳ ମାଧଇ। ପିଣ୍ଡ ପୁଡ଼ିଲା କି ନାହିଁ ହେ ପ୍ରଭୁ ନୀଳ ମାଧଇ ଗୋ ହେ ପ୍ରଭୁ ନୀଳ ମାଧଇ। ତମକୁ ପଚାରେ କ୍ଷୀରଟିର ବେଟା ଆଗ ପିଲା ଶୁଣୁଥ। ତମକୁ ପଚାରେ କ୍ଷୀରଟିର ବେଟା ଗୋ କାନୁ ନନ୍ଦର ବେଟା ଗୋ କାନୁ ନନ୍ଦର ବେଟା। ନାଲୋ ନାନୀ ବାବୁର ପିଣ୍ଡ ଯେନ୍ ପୁଡ଼ାଲେ ପିଣ୍ଡ ପୁଡ଼ିଲା କି ନାଇଁ ପୁଡ଼ି ନାଇଁ ପୁଡ଼ି ବୋଲେ ବି କହିଦେବେ ପୁଡ଼ିଛେ ବୋଲେ ବି କହିଦେବେ। ଯଦି ବି ପୁଡ଼ିଲା କେତେ ଦିନେ ପୁଡ଼ିଲା ଯେ କହିଦେବେ। ଏଟା କେନ୍ ପୁରାଣ ଥି ଅଛେ ପଚରେ ଆସ ତ। ବାବୁ ଗୋ କାଁ ହେଲା ଗୋ? ତମେ ଯେତେବେଳେ କେ ମରି ଗଲ ଗୋ ତମକେ କ୍ୟା ଥି ବୁହି କରି ନେଇଥିଲେ? ଘିସ୍ତେଲ ନେଇଥିଲେ କି ବସ୍ତା ଥି ଭରି କରି ନେଇଥିଲେ କି ଖଟା ନେଇଥିଲେ? ଯଦି ବି ଖଟା ନେଇଥିଲେ କେତେ ଜଣ ବୁହି କରି ନେଇଥିଲେ ଆର କେ କାଟ କେ ସେ ଖଟା ତିଆରି ଦେ କହିବ? କେ ନଦୀ ତମର ପିଣ୍ଡ କେ ରଖି ଦେ କହିବ? କେ କାଠେ ତମର ପିଣ୍ଡ କେ ପୁଡ଼େ ଦେ କହିବ? ପିଣ୍ଡ ପୁଲା କି ନେଇ ଦେ କହିବ? କେତେ ଦିନ ପୁଲା ଯେ କହିବ? ଆର ଏଟା କେନ ପୁରାଣ ଥିବ ଯେ କହ ତ। এটা ଗୋଟେ ସମ୍ଭବ କେ? କାହେଲେ ସମ୍ଭବ ନେଇ ସେ? କଥା ଶୁଣ। ନା ହୋ ଆଜ୍ଞା ମାନେ ଶୁଣ, ଜଣେ ଜଣେ ମରିଗଲା ସେଟାକେ କା ଖଟେ ନେଲେ କା କାଠେ ପୁରାଲେ ସେ ଯଦି ସୋର ପାଇଲା ବେଲେ ତାର ମୃତ୍ୟୁ ହେବା। ଏ ମା। କାଁ ହେଲା କାଁ ହେଲା? ଆଗ ମଲା ଲୋକ କା ସୋର ପାସି ଭାଇ। ରହ, ଇମାନେ ମନୁଷ ଲୋକ ଯେ ଇମାନେ ଜାନି ନି ପାରନ୍ କେ ନେଲା କେତି ପୁଡାଲେ କାଣା କଲେ ଯେ ତୁମେ ପୁରା ଭଗବାନ ଗୋ ତୁମେ ପୁରା ମଲା କୃଷ୍ଣ ଲୋକ ଭଗବାନ। ମରିଗଲେ ସୁତା କାଟ ସାଙ୍ଗେ ସମାନ। ଆଗ ତୁମର ମାର ପେଟ ଭିତର ଥାଇକରି ତୁମେ ସବୁ କଥା ଜାନି ପାରସ। ତୁମେ ପୁରା ସ୍ୱୟଂ ଭଗବାନ କୃଷ୍ଣ। ଯେନ୍ଟା ପଚରେ ଯା କହ, ଯେନ୍ଟା ପଚରା ହେଇଛ ଚୁପଚାପ କହ। ବାବୁ। ନେଇ ଜାଣି ତ ଗିଲି ଯାଇଥିଲ କେ ଶସ୍ତା। ଯେତେବେଳେ ତୁମେ ମରିଗଲ ତମକୁ କିଏ କିଏ ଭୋଇକରି ନେଇଥିଲେ? ହିତେ ନେଇଥିଲେ କି ବସ୍ତାତି ଭରି କରି ନେଇଥିଲେ କି ଖଟା ନେଇଥିଲେ ବୋଲୁଛନ୍? ଯଦି ଖଟା ଖଟା ଯଦି ନେଇଥିଲେ ମାନେ କାଁ ଗତି ଆଣିକି ଖଟା ତିଆର କରିଥିଲେ? କେ ନଦୀରେ ତୁମର ପିଣ୍ଡ କେ ପୁଡ଼େଇଥିଲେ ବୋଲୁଛନ୍? ଆଁ ବୋଲେ ମଲା ବେଲର କଥା ଆଜ ମତେ ମାଇ ଘରେ ପଚରେଛନ୍। ମର ମଲା ପରେ ଗୋ ମାଇ ଏଥନ ପାଣ୍ଡବ କାନ୍ଦିଲେ ବିକଳ ହୋଇ ଆକୁଳ ହୋଇ ବିକଳ ହୋଇ ଗୋ মোর মলা পরে গো মাই ধন পাণ্ডব কান্দিলে বিকল হই আকুল হই। কল হই গো মোর মলা পরে গো মাই। যেতেবেলে আমি সুরেশ বନରେ মরিগলি রে বাবু, মোর মলা খবর শুনি କରି পঞ্চু পাণ্ডব পাঁচি ভাই বসিকি কান্দুছন। আজি মোর সখা কৃষ্ণ মরিগলে বলিকি বসিকি কান্দুছন। আগ চন্দন যে কাঠরে পুণ খটগটি কলে নির্মাণ গো, খটগটি কলে নির্মাণ। চন্দন যে কাঠরে পুণ খটগটি কলে নির্মাণ গো, খটগটি কলে নির্মাণ। সুরেশ বনରୁ মতে বগিলে, মতে বগিলে হে সুরেশ বনରୁ মতে বহি କରି মোর পিଣ୍ଡ কে কেতে কুশে থুইছন আ কহিদেমা। আগ সুরেশ বনରୁ মতে বগিনেলে, মতে বগিনেলে মাইগ চারি কুশ পথ অটই তহি, অটই তহি, অটই তহি গো মোর মোলা পরে গো মাই। ধন পাণ্ডব কান্দিলে বিকল হই, আকুল হই, বিকল হই গো মোর মোলা পরে গো মাই। সুরেশ বনকে আসিকি পঞ্চু পাণ্ডব সবর বুড়া বস্তিরে যেতে লোক থাইকি আসিকরি গোটে চন্দন গছটে কাটলে আর খট তৈয়ার করিଥିଲି। আগো রহত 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 কা হেলা কা বইলা? চন্দন গছটে কাটিকি খট তৈয়ার খটে তৈয়ার কলে, গোটে চন্দন গছটে কাটি করে খটটা তৈয়ারি কলে। চন্দন বলে নি হই পারে কে চন্দন কাটিছিলে এক সে গছটার খট পুনে যে কহ তোর বুয়া চন্দন চন্দন তো চন্দন আর কা চন্দন কথা রে বর্মা হুয়া কে গার সত্যি আমি লগা খাল কুড়ি করি। চন্দন তো চন্দন কি পাগল কেতে প্রকার চন্দন আছে কে চন্দন যে কহ কেতে প্রকার আছে? আরে মা পুরো কহানি জানি কেতে প্রকার চন্দন আছে যে গুটে প্রকার চন্দন আছে কা চন্দন সব জড়া। হ্যাঁ আগো সত্য চন্দন, বাস্ত চন্দন, রক্ত চন্দন কি গন্ধরি চন্দন দেবি কহ কে চন্দন যে কহ? হে গন্ধরি চন্দন হেলে লোক মাখতে গন্ধু ছবি হেনতে গাদি কুদা করি আবজ আমি গন্ধু। হ্যাঁ তুমি গন্ধুছ মশা মারুছ বাবু। কা চন্দন গছ কাটি করি পঞ্চু পাণ্ডব খড় তৈয়ার করিଥିଲେ বলছন। অগুর চন্দন গছ কাটি করি পঞ্চু পাণ্ডব সে সুরেশ বনে খড় তৈয়ার করি মতে সে খড়টা পিন মোর পিণ্ডকে লদি করি চার কোষ রাস্তাকে রখি নেলে আর রখিଥିଲେ মোর পিণ্ডকে কে নদীরে তোমার পিণ্ডকে পুড়েছিলে বলছন। আগ মহদী তীরে পুন মোর পিণ্ডকে রখিলে ধন গো, মোর পিণ্ডকে রখিলে ধন। মহদী তীরে পুন মোর পিণ্ডকে রখিলে ধন গো, মোর পিণ্ডকে রখিলে ধন। সাত দিন সাত রাতি দাও কলে, রাতি দাও। বাবু 7 দিন 7 রাত তোমার পিণ্ডকে পুড়ালে রে বাবু, ইমর পিণ্ড পুড়লা নে হেটার পুড়বা ইমর অক্ষয় পিণ্ডটি পুড়িলা নাই, পুড়িলা নাই, পুড়িলা নাই গো মোর মোলা পরে গো মাই। ধন পাণ্ডব কান্দিলে বিকল হই, আকুল হই, বিকল হই গো মোর মোলা পরে গো মাই। সে মহদদি নদীকে নেলে আর মোর পিণ্ডকে রখলে রে বাবু। অগুর চন্দন কাঠরে মোর পিণ্ডকে পুড়েছিলে। কেতে ভার কাল লাগিছিলা কেতে ঘি টিন লাগিছিলা বলছন? 3 লক্ষ ভার কাল লাগিছিলা, 2 লক্ষ ঘি টিন লাগিছিলা। ও ফের বি নি পুড়লা। 7 দিন 7 রাত তক পুড়ালে মোর পিণ্ড নে পুড়লা। পুড়লা 18 তলকে পুড়ি গলা, কহনিরু হাতটা মোর পুড়ি গলা, যেতে মোর পাপ অংশ পুড়ি গলা, দারু ব্রহ্ম মোর রহি গলা। আগ শূন্যরু যে সবদ হেলা, শুণ বাবু কুন্তিঙ্কর বলা গো, শুণ বাবু কুন্তিঙ্কর বলা। শূন্যরু যে সবদ হেলা, শুণ বাবু কুন্তিঙ্কর বলা গো, শুণ বাবু কুন্তিঙ্কর বলা। ইয় খয় পিণ্ড নুয়ে কেবে খয়, ইয় খয় পুণ্য নুয়ে কেবে খয়, তাকে সমুদ্র মধ্যরে দিয় ভসাই, দিয় ভসাই, দিয় ভসাই গো, মোর মোলা পরে গো মাই। ধন পাণ্ডব কান্দিলে বিকল হই, আকুল হই, বিকল হই গো, মোর মোলা পরে গো মাই। শূন্যরু আকাশবাণী হেলা অর্জুন কে, বাবুরে অর্জুন 7 দিন 7 রাত কানা মাস মাস ধরিকি পুড়ালে গেলে মোর পিণ্ড কেতে পুড়ে নেই পারো। ই মোর পিণ্ড কে তুই নেই যা, বাঙ্কি মহানদীর মোর পিণ্ড কে তুই উহুলে দে বলি করি শূন্যরু আকাশবাণী হেতলা অর্জুন কে। আগ মগদদি থির রে পুণ, মোর পিণ্ড কে রখিলে পুণ গো, মোর পিণ্ড কে রখিলে পুণ, মহদদি থির রে পুণ। এ নীলগিরি কুশে প্রমাণ গো, নীলগিরি কুশে প্রমাণ, সেঠারে মোর পিণ্ড মিলিলা যাই, মিলিলা যাই, মিলিলা যাই গো, মোর মোলা পরে গো মাই। ধন পাণ্ডব কান্দিলে বিকল হই, আকুল হই, বিকল হই গো, মোর মোলা পরে গো মাই। যেতেবেলে বাঙ্কি মহানদীর মোর দারু ব্রহ্মকে হুলে দিলে রে বাবু, সবার বুড়াকে বিশ্ববসু সবারকে স্বপ্ন হেলা। বাবুরে বিশ্ববসু, বাঙ্কি মহানদীরে মোর দারু ব্রহ্মটা হুলি যাচ্ছে, তুই বাঙ্কি মহানদীকে যা, মোর সে দারু ব্রহ্মকে আনি করি জঙ্গল ভিতরে তুই বাগর গুম্ফানে রখি করি মতে নীল মাধব নারে মতে পূজা কর বলি করি বিশ্ববসু সবরকে স্বপ্ন হয়েছিল। সেন বিশ্ববসু সবর আসি করি বাঙ্কি মহানদীর মোর সে দারু ব্রহ্মকে নেই করি জঙ্গল ভিতরে বাগর গুম্ফানে রখি করি মতে নীল মাধব নারে মতে পূজা করে। সবর বুড়ার গোটে ঝিটে ছিলা, তার না ললিতা। ললিতা সকালে পূজা সামান খঞ্জি দেলে মতে সবর সকাল পালে মতে পূজা করথুলা। শূন্যর আকাশবাণী হেলা পুরীর রাজা ইন্দ্রদুম্ন কে আর বিদ্যাপতি কে, রাজা ইন্দ্রদুম্ন বিদ্যাপতি আসি করি ললিতা সঙ্গে বিদ্যাপতি কে বিহা করি করি সে মোর দারু ব্রহ্মকে নেই গলে। বর্তমান মোর দারু ব্রহ্ম ছয় কে বলে দেখি পারবো আছে যে কেন আছে দেখো, খালি টপ 5000 খঞ্জি পারবো। আগো 10000 বলে খন মুজে কেন আছে দেখো, মোল বেটি যুগ জব পয়সা তুই 10 টাকা কে নেই দৌড়ে মার ভলগা, তুই 10000 দিবি দেখি জিউ মতে লাগ লগে তুই বলে আড়সা মতে 10 টাকা দে দেমি ভাঙ টিকে আন খামা বলে নেই বলছো। ওরে তো লাই দোকানে খুলি পুড়িয়াতি মেসে মেসে খায় বুগা আড়সা আর ভলগাই 10000 দিবি দেখি জিউ। আগো কেন আছে মোর লালে দেখি জিবে কই দেমা মোর দারু ব্রহ্মটা কেন আছে। এ সে 5 টাকা বস্তি ভাঙটা লক্ষ্মী বাস বলছো এটা অ্যাক্সিডেন্ট রে গাড়সা নেই জিউ মরি জিউ। আগো ই কলি যুগে মে পুরী রে অছে বড় দেউলে অছে জগন্নাথ নামরে মে পূজা পাউছে ঠোটা জগন্নাথ কে পুরী রে বসিছে বড় দেউলে ই কলি যুগের ভক্ত মানে মতে দেখি পূজা করছন তাকর পাপ খণ্ডন করুছে মু যেতে পাপ করছিল নি পূজা রে কহে যেতা হেতি লাই তো আঠুনু তলকে আর কুহুনু তলকে পুড়ি গলা আর দারু ব্রহ্ম সব রহি গলা গো। বাবু কেন পুরাণ আছে কই দেমা আগ সপ্তম খণ্ড হরি বংশ পড়থরে মোর নাজি সগো পড়থরে মোর নাজি সপ্তম খণ্ড হরি বংশ পড়থরে মোর নাজি সগো পড়থরে মোর নাজি ইটা অএটু রসিয়া ভাবিলে খই ভাবিলে খই ভাবিলে খই গো মোর মোলা পরে গো মাই দন পাণ্ডব কান্দিলে বিকল হই আকুল হই বিকল হই গো মোর মোলা পরে গো মাই। অবিশ্বাস লাগুছে বলে সপ্তম খণ্ড হরিবংশকে দেখব কৃষ্ণঙ্কর মূর্তি সমর কথা সবু আছে হেলা গাঁড়িকে পচরা দো না লো বহু ইয়াতে হেলা মা হেলানো যে 3 বজা নো আসলো ন ঘরে তোমার মা তোমাকে নুরুথিবে ঘরকে জো জন বল বাবু গো।